สบายดีเด้อ โดย มาฮอดตะลนแล้ว โดนแล้วไปถ่ายจะ 20 นาที พวมกำลังสิออกไปแล้ว บ่ เอาหน่อเต่ามาให้ โอ้ ผู้ใหญ่เฮ็ดกินอยู่บ่ล่ะ ขอบใจหลายๆ เอ้ย โอ้ น้ำหนังเค็มเอา โดย กินค่อยๆ นั่งกินมั่งเขาเนาะ นี่เด้ เฮือนนี่ โอ้ย เว้าเป็นแท้ๆ ทั้งน้องลาวเพิ่นก็ได้ เด้ อ๋อ นี่บ่เอ้ย เออ แกงใส่กระดูกหมูเนาะ เออ กำแพงนครหลวง หพ 6662 ป๊าดที่โท กล้วยเต็มหลังรถบาดนี้ คือสิแม่นแหละ ทางเอื้อยเพิ่นมาฮอดจอดถึงแล้วพี่น้องเอ้ย เนาะ น่ะ ยืนถ่ายรูปอยู่ เอื้อยเราก็เซ็กซี่อีหลีรอ ไปไหม ไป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 เลยมาลุงเอ้ย อ้าว พี่น้องเอ้ย กราบสำบายดีและสวัสดีอีกครั้งหนึ่งเด้อ พี่น้องเด้อ สำบายดีเบิดสู่คู่สู่คน พบเจอกันกับบ่าวตูนในคลิปนี้เนาะ พอดีตั้งเอื้อย โดย สำบายดีเด้อ สิไปปะแล้วบ่ ปาดโต เห็นว่าก็ได้เนาะ บ่ สำบายดีเอื้อย สำบายดีเด้อ สำบายดีเอื้อยเด้อ โดย มาฮอดตะลนแล้ว โดนแล้วไปถ่ายจะ 20 นาที พวมกำลังสิออกไปได้ บ่ สบายดี โอ้ สบายดี สบายดี โดย เป็นจังได ไกลบ่ เดินทางขึ้นมา ไกลอยู่เนาะ ออกไกลเติบหน่อยเนาะ ไกลเติบ อันว่ามาแต่อันเซโนเฮาอยู่พุ่น ออกมาแต่พุ่นจักโมงน่ะเอ้ย ออกมาจักโมงอะ 3 โมง เอานะ 12 โมงที่เขาออกมาจากเซโน 12 โมง เออ เขามาฮอดที่ 4 3 โมง อ๋อ 12 โมงเนาะ 2 โมงเลย 2 โมง เออ 2 โมง 2 โมง เป็นจังไดในการเดินทาง ทางยากอยู่บ่ ก็โอเคเด้ พอได้อยู่บ่ มันสิเปดหน่อยหนึ่งคือน้องว่านั่นแหละ ทางมันแตกเด้ เออ มีบ่อนเดียวหั่นแหละ บ่ เอาเถอะนะ เออ มีบ่อนเดียวหั่นแหละ ยังว่า เด้เอาหน่อเต่ามาให้ โอ้ ผู้ใหญ่เฮ็ดกินอยู่บ่ล่ะ ขอบใจหลายๆ เอ้ย โอ้ น้ำหนังเค็มเอา โดย กินค่อยๆ นั่งกินมั่งเขาเนาะ นี่เด้ เฮือนนี่ โอ้ย เว้าเป็นแท้ๆ ทั้งน้องลาวเพิ่นก็ได้ เด้ อ๋อ นี่บ่เอ้ย เออ แกงใส่กระดูกหมูเนาะ ขอบใจหลายๆ เอ้ย แกงแบบ ขอบใจ แกงหน่อไม้ก็แซ่บคือกัน แม่นบ่ อ๋อ ทางเอื้อยเพิ่นซื้อมาฝากมาต้อน ทั้ง เจ้าแกงกิน บ่าวตูนทั้งทีมงานแล้วว่าซั่น เอาขึ้นมาต้อน มีทั้งหนังนำแน่ แล้วก็เต่าหัวใหญ่เนาะ เอาขอบอกขอบใจหลายๆ ด้วยเด้อ เอาเด้อ สิไปได้บัดนี้ สิกลับแล้วบ่ กลับแล้ว เพราะว่าย่านมันค่ำเด้ เออ เอาซั่นเนาะ เห็นเขาเจ้าห้างบุญอยู่หั่น สิแวะบุญ อยู่ไสเอ้ย จักอยู่บ้านอยู่พุ้นแหละ แคมทางมานะ อ๋อ อยู่วัดบ่ นี่แหละเฮือนชานลานแป้นเพิ่นก็เลยมาฮอดมาถึงเนาะ เป็นแบบงามหลาย โดย ก็เลยหลังคาหัวเนาะ แม่น มันยังเสียอยู่ เฮ็ดจั่งใดเขาเจ้าสิปรับปรุงให้ได้ ก็จั่งว่าน้องสิลมหลังไมค์อีกเทื่อนึงอยู่เอ้ย ว่าเพิ่นสิแก้แบบใดหั่นนะ โดย เพิ่นว่านอนบ่ได้ ประชาชนฝนตก เพิ่นว่า อันนี้มันขี้เหล็ก อันนี้น่ะ เจ้า อันนี้เพิ่นอันน่ะต้มให้ อันนี้สด อันนี้น่ะ มื้อวานนี้ข้อยเห็นบักขี้เหล็กบักหลายๆ หนึ่งหมดเน่าแล้ว โอ้ มันฮ้อนได้ล่ะ มันนั่นแหละ มันอยากฮู้จัก เก็บใหม่ บัดเพิ่นมาสิเฮ็ดจั่งใด บัดเพิ่นขึ้น บัดเพิ่นสิขึ้นมานี่สิเฮ็ดจั่งใด ต้อง อันเอื้อยอยากได้อีกสิบ่ บ่ อันน้องไซนะ บัดเพิ่นขึ้นมา อ๋อ บัดขึ้นมาน่ะนะ ขึ้นมา มื้อใดล่ะ ท่าน เจ้าสิมามื้อใด ลูกเรียนหนังสือมื้อใด วันจันทร์ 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 วันอาทิตย์ตอน 12 โมง ช่วงเช้าหรือช่วงบ่ายก็ได้ อันนั้นเฮามานี่มื้อวันจันทร์ แล้วก็เฮาเรียนมื้ออังคารก็ได้ บ่ มาลูกเซ็งเด้อ มื้อใด เอามื้อวันจันทร์กับวันจันทร์ เอ้า พัก โดย สบายดี กลับแล้วบ่ กลับแล้วบัดนี้นะ กลับ โดย แล้ว โดย เอามีแต่ว่าให้เพิ่นกลับเท่านั้นแหละ สาวน้องประธานเนาะ โดย มันค่ำ เจ้า มันค่ำเด้ แม่น สบายดีเด้อ เป็นจั่งใด สิบ่ลงไปดองนำกันหวา นี่แหละน้องยังว่าสิจัดสรรเบิ่งซื้อพวกไม้ฝาสังกะสงสังกะสีน่ะเอ้ย ลงไปให้ไว้ก่อน ถ้าว่ามันท่วงมันทัน เดี๋ยวน้องสิลงนำหลังเจ้า โดย โดย อันนี้ก็ ดองตอนเช้าได้ล่ะ มื้อใดก็ได้ วันที่ 27 บ่ 27 เจ็ดช่วงเช้าเด้อลุง ตอนเช้าเด้อ เออ โดย โดย วันอาทิตย์บ่ เออ วันอาทิตย์ วันอาทิตย์ คันว่าเป็นไปได้ก็ยังให้ไป แล้วก็สิฝากน้องไซขึ้นมานำเลย อ๋อ โดย เอ้ย โดย เออ คันว่าเป็นไปได้วะ โดย เอา เดี๋ยวน้องจัดสรรเบิ่งนี่ก่อนเด้อ ก็มันท่วงทันก็เดี๋ยวสิลงไปร่วมนำ โอเค โดย อ๋อ ซื้อของฝากของต้อน แม่นเด้อลุง นี่แหละ เฮาคิดเห็นแต่เจ้าหั่นละ เป็นเซฟนะ ซื้อมาให้นะ มาให้ทั้งทีมงานได้ มาให้ทั้งทีมงานแกงสู่กันกินว่าซั่น กินเด้อ ทั้ง นี่ก็แกงแล้วแต่ ตาหัวใหญ่ว่าซั่น โดย เดินทางปลอดภัยเด้อ เด้อ เดินทางปลอดภัย เตรียมพร้อมแล้วบ่ ฮะ เตรียมพร้อมแล้วเนาะ เออ ชุดชิดอิหยังเอาเบิดแล้วบ่ ฮะ บ่ได้เอา อ้าว เอ้ย หอมน้องบัดนี้ เออ หอมน้องให้แล้ว โอ้ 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 โอ้ย เนาะ สัตว์หลายบ่ตุนเลย มา อยู่ไสเอ้ย ฮะ อยู่หม่องใด แถวทางนั่นบ่ เออ มาตำมาได้หั่น น่ะ โอ้ แต่อีต้น เอามันหลีกบ่ทันเด้ มีแต่ว่าลงช่วงแลงๆ สินั่น ค่อยไปค่อยมาแหละเอ้ย ระวังน้องชาย แม่น เพราะว่ามัน น้องชายเพิ่นมาแต่เวียง แวะกิน เพิ่นกินข้าวแล้วก็มาเลยโลดนะ เดี๋ยวเล็กมาเลยโลดนะ อ๋อ โดย โดย เออ วางนี่ก่อนก็ได้เอ้ย โดย เดี๋ยวเฮาเก็บให้ก็ได้ เออ ทางเอื้อยเพิ่นมารับน้องไซ เมืองานแต่ง เมือหลิ้นว่าซั่นซะเนาะ โดย เดินทางปลอดภัยเอ้ย เอามาสิ มานั่งนี่ก็ได้ล่ะเอ้ย เอ้ย ตั้งไปป้าเพิ่นไปพุ่นล่ะ โอเค เออ เอ้า เอ้า ให้แล้วน้องจนให้ โอ้ย ไปเดินทางปลอดภัยเด้อ สบายดีพ่อเด้อ ช่วงแลงๆ สิแหละเนาะ มันอันสัตว์มันหลายแบบว่า พวกงัวพวกหมาหยังนี่แหละ เข้าคอกเข้าหยัง ขามาแล้วรถตำหมาเหรอวะ อ๋อ ช่วงแลงๆ สิ แม่น ระวังนี่แหละลุงเอ้ย แม่น แม่น ปลูกกล้วยก็เต็มอยู่ท้าย ของฝากของต้อนจากน้องไซว่าซั่น สิมาฝากมาต้อน โอเค ไป เดินทางปลอดภัยเด้อ ไป ค่อยไปค่อยมา เนาะ ฟ้าวไปฟ้าวมาทางเอื้อยเราก็ได้ มารับน้องไซ สบายดีเด้อตู้เด้อ สบายดี ห่วย บ่หนาวบ่ คือจังว่าบ่ใส่เสื้อแท้ ฮ้อน ฮ้อน มันฮ้อน อุ้ย เนาะ ฮ้อนอีหลีหรอ เอ้ย เพิ่นว่างานดองอยู่สุพรรณ แม่น แม่น ทั้งเอื้อย งานแต่งหลานเอื้อย เพิ่นมารับเหมาอีหล่าเพิ่น น้องไซเพิ่น พี่น้องเอ้ย โดย เอา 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 อ่ะ เดี๋ยวประตูมาเบิ่งหัวสะโคกก่อนจักหน่อยหนึ่ง โอ้ เป็นไก่ซิโน่ นี่แต่ว่าตัวนี้เนี่ยบ่อนั้น ไว้ก่อน ตัวนี้พี่น้องเอ้ย เดี๋ยวประตูเบิ่งให้ไหม บ่ว่าสิเป็นแบบเดียวกันบ่ หรือว่ามีอีกแบบบ่ หรือว่าจังใดเนาะ เดี๋ยวประตูสิเบิ่งให้อีก เพราะว่ามันเห็น โดย เห็นช่างเพิ่นว่ามันบ่เป็นคักปานใดว่าซั่น มาคุ้มนี่เฮ็ดขั้นส้มหรือว่าลวก ส้ม ส้มเลยบ่ ยังน่ะ มาบ่เคยกินจักเทื่อเลยส้มผักบุ้งเลย ส้มหยังนะ โดยมาตอนตูด โดยล่ะ กินผักบุ้ง ข้าวจี่แล้วเอามาต้อนบ่นี่ โดย ปิ้งไก่เซโน่เด้อพี่น้องเด้อ เนี่ย แต่ปิ้งไก่นี่บ่ปานใดกินเรื่อยได้ แต่ผักบุ้งนี่ รู้แล้วเฮา แต่ว่าผักบุ้งคือลุงเว้านี่ นี่ เอาอีหลีได้มื้อนี้จักเป็นหยังอยากกินส้มผักได้มื้อนี้นะ โอ้ ใส่เบิดไปสอง สองถุง สองถุงผู้เมื่อกี้นี่ เบิ่งขออนุญาตได้พี่น้อง มาเด้อพี่น้องเด้อ มา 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 เอาแม่ตู้ เอาแม่ มากินแม่ พออิ่มแล้วได้พอแล้ว อิ่มแล้ว กุ้มนี่มันเป็นต้นแบบใดพ่อ ขออนุญาตถามเลย พ่อปลูกอยู่เฮือนนี่ หัวลุง ต้นไก่อันคอกแบะ เออ คอกเป็ดอันเด้ บ่คอกเป็ด ค่ะ ใบคล้ายๆ ใบมันนั่นบ่ คือคล้ายๆ กับใบมันเนาะ แต่มันบ่แม่นเนาะ นั่นใบสับปะรด ฮะ ใบเป็นงัวที่จะบอกนะ บ่ เอ้า บ่แม่นเดียวกัน เดียวกันบ่ซะ ข่อยว่าอันเดียวกันเด้อข่อยว่า แซ่บอีหลีไก่เซโน่ แซ่บบ่ เออ น้องดาวว่าแซ่บอีหลีไก่เซโน่ เขาเรากินเท่านี้ค้างเลยค้างอีก บ่ แซ่บบ่ล่ะ แซ่บอีหลีว่าซั่น ทาน เจ้าเคยกินอยู่บ่ ข่อยถามเจ้าอีหลี จะลองบ่ นะ เดี๋ยวเพิ่นว่าสิว่าเฮาเสียชาติเกิด ว่าผักกุ่มบ่ โดย สบายดีเด้อ โดย สบายดีลุง เบิ่งพี่น้อง บ่ตูนสิลองเบิ่งก่อน จ้ำแจ่วคือกัน ตำแจ่วเนาะ บ่แซ่บคือกันนี่หว่า นี่แจ่วเพิ่น แจ่วข่าแบบนี้นะ เจ้าว่ารสชาติเป็นแบบใด ส้ม บ่แม่นส้มเนี่ย จักแบบใดเนาะท่านเนาะ ส้ม มันออกบูดๆ เนาะ มันคือของบูดนี่เนาะ แต่ว่าก็เหนียวพร้อมอีกเด้ เคี้ยวหางจนยาน อันนั้น เดี๋ยวพี่น้องเอ้ย อ่ะ ลองมึงดู จ้ำส้มดู หน่อไม้อันว่า อันนี้เบิดแล้วเนาะ ทำไม หน่อไม้อันนะ อันหน่อไม้ ไม่ได้ หน่อขมนะ อ๋อ หมดแล้ว เรียบร้อย แซ่บเด้ ยังเคย โอ้ คักแท้นี่ บ่บุญ ประทานนี่เด้อ โอ้ อันนี้ โดย ของเราบ่ โดย อ้าว สั่นพอดีแล้ว สั่นเอาไว้ให้เรา โดย ทั้งเอื้อยเพิ่นว่าอยู่ สงสัยลืมบ่ เราอะ เป็นไงลุง ตาส้มตาหวานแท้บาดนี่ พาข้อยไปหาหมอสิปวดเนี่ย อาโก บัดเพิ่นสิเว้า เค็ม เค็มแหละ ไตขึ้น โอ้ย แจ่วเลยเค็มอีหลีเนาะ ไผเฮ็ดนี่น่ะ บ่รู้ละ บ่ พวกเล่น เจ้าเนี่ย เค็มดาวไอ้ตัวเฮ็ดแจ่วนี่เค็มอีหลีเนาะ เค็ม ซีมึงที่ไหนเนาะ ตัวไอ้ว่า บ่ได้ซีมนะ ปลา แต่งแจ่วเจ้าบ่ได้ซีมมึงบ่ซะ บ่ ปลา แบบมั่นใจซีมือแฮง ซีมเนาะ ย่านเพิ่นใส่อีกบ่จัก บ่ ลองเบิ่งเอา บ่เค็มปานใด เยอะ เพิ่นจำหน่อยนะพี่น้อง ไหนกูว่า ข้อยมักเค็มอยู่แล้วค่ะ กินรสชาติจัดแน่หน่อยนึงเนาะ ถ้าคนบ่มักเค็ม เค็มอีหลี เค็มอีหลี ข้อยมักเค็มแหละ เออ บ้านตัว หมายความว่าครอบครัวน้องดาวกินเค็ม โดยติดกับแม่ย่าตอนทำอิดข้อยกับบ่เคยกินเค็ม ผัดอยู่นี่ซะติดแม่ย่ากินเค็มเลย อ๋อ แม่ย่าเฮ็ดสู่กินเนี่ย เค็ม สิว่าง่ายๆ ลุงเอ้ย ก็คืออยู่พุ้นอาจสิตั้งน้องเนี่ยกินแบบรสชาติสิออกจืดๆ นี่ นัว โดย บัดพอมาอยู่นำผัว มาอยู่กินกับแม่ย่านี่ผัดแม่ย่าผัดกินเค็ม โดยเพิ่นมื้อนั้น เอ้ยไผข้อยเฮ็ดกินมันบ่มี เขาว่าคือบ่ใส่หมากเผ็ดใส่เกลือแน่ ใส่แล้วค่ะ แต่สุข้อยมักแบบนั้น เออ เอ้ย โอ้ย โอ้ยเนาะ แซ่บแล้วล่ะไปทานเด้ นะ เขาเจ้าบ่เชื่อข้อย จะลองเบิ่ง ข้อยแจ่วใหม่อีกนะ บ่แซ่บแล้ว แซ่บแล้ว เกลือนั่น บ่ได้ มันเค็มเกลือกินบ่ได้ อันนี้เป็นฮักไม้บ่อันนี้น่ะ แม่นแล้ว ยาหยังอันนี้ ยาดีกระเพาะ อ๋อ เป็นฮักไม้ ฮักไม้เรามาตอน ยาดีกระเพาะ คนสิตุ้ยกินหยังก็แซ่บ กระเพาะลำไส้อักเสบนะนี่เนาะ แล้วนะ อิ่มแล้วล่ะ มาแต่ กินแล้วนะ กินมาเลย บ่าวบุญคงก็ดุอีหลีนะ โอ้ยเนาะ ชาติอารมณ์ดีแท้ๆ เออ ไว้ ไว้อยู่ เฮือนเฮา ฮะ ใส่ไปปะเฮาแล้ว ใส่ไปปะเงียบเหงา โดย นี่เลยตัวแทน เออ เนาะลุงเนาะ โดย ตัวแทนเลยนี่นะ ห่าน เนาะ เนาะ เห็นดิ ดอกเป็นไงมึงเนี่ย เริ่มแล้ว เริ่มแล้วนะฮะ บ่อยากอยู่ซื่อๆ เลย นั่นน่ะ มันยังนั่ง เออ อยากไปเด้ ไปแล้ว เออว่าบ่อยากนั่งเลย ยังให้แม่พาไปละบาดนี้ เออ ต้องหาซื้อรถอันนั้นแล้วมาให้ ซุบใส่รถเข็นนั่นก็ พุ้นแล้ว ให้เพิ่นไปรถบาดนี้ พาแล่นรถดิ พาแล่นรถบาดนี้ รถเข็นนั่น แต่ว่าต้องตัดไม้ได้ทั้งน่ะ แล้วน้องพุ้นน่ะเลยหนทางกันพอแห้งอีก ลงนี่คือกันแล้วนี่ลุงเอ้ย ลงนี่คือกันแล้วนี่ น้องนี่ โอ้ย ลอยน้ำเป็ดเลยนะ เออ แม่นยันว่าแบบนี่แหละ เฮาก็เบิ่งนี่แหละเนาะ เอาไว้เพิ่นในรถนี่เพิ่นเฮียนย่างเด้ มัดเอา เอาเชือกมัด เออ นี่เอาเชือกผูกไว้นี่ ผูกรถเข็นแล้วก็ผูกใส่กับเสาเฮือนนี่ ฉันและน้องตีหนึ่ง ตอนเฮ็ดงานอยู่พุ้นน่ะ พอเฮ็ดดีได้ลุงเอ้ย เอาก่อนกัน พอเฮ็ดดีได้ เชือกผูกใส่รถเข็นแล้วก็มันก็ดึงไปดึงมาเด้ ดึงมา ดึงไปดึงมา แล้วก็ดึงมาเฮาก็ได้ ข้อยน่ะเย็บจักรเนี่ยตะกี้เย็บ ว่า เย็บเสื้อผ้านี่ เออ ว่าตอนน้องนี่เกิดนั้นมันสบายแน่ มีคนเอาซอย ปัจจุบันได้ 8 โมง 9 โมงพุ้นเนาะ ฮะ โอ้ 9 โมง 10 โมงพุ้นแหละ แม่น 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 ถ้าว่า คันว่าแล่นรถช้า แล่นรถช้านี่ก็พุ้นแหละ บ่จะทันทางนี่ก็เดินเติบ แม่น เพราะว่ามันก็คือว่าแหละ ยามช่วงนี้นั่นมันอยากยากอยู่หน่อยนึง มันระวังงัว ระวังงัว ระวังสัตว์สาว่าสิ่ง เนี่ย แม่น ตารถจักรบ่มีไฟท้ายนะ มันหลายอย่างหลายแนว โธ่ เสร็จลุง โดย เฮ็ดจังได๋อันนี้น่ะ บ่ คันว่ามันนี่แหละ ข่อยว่าเผาคือหน่อขมนี่แซ่บบ่เจ้าว่ะ ฮะ เขาสิเผาคือหน่อขมนี่นะ อันนี้ โดย เขาสิเผาได้เด้น่ะ เผาให้มันไหม้เลยบ่ โดย เคยบ่ เอาสิเป็นหยัง ข่อยไปป่าตะกี้ข่อยก็เผาจ้ำแจ่วแซ่บคือจังนี่ อันนี้นะ เนาะดาว แต่บ้านดาวมีบ่ดาว บ่เคยกิน อันนี้นะ โดย เผาแล้วก็จ้ำแจ่วแบบนั้นดาว โอ้ยแซ่บกะด้อดาวเอ้ย บ่ได้เข้ามา อ๋อ นึ่ง โอ้ ทักนึ่ง ฮะ นึ่ง มีแต่ว่าอันนี้น่ะ เอาไปไว้เลย ย่านหมากินเด้อ บ่ ของประตูน ของอ้ายก็แม่นอยู่ เอาไว้นี่แหละ เอาไว้นี่แหละ เอาไว้ แม่เพิ่นว่าให้ทีมงานกิน นั่นแหละ ทีมงานกินสิมากินนี่แหละ ไว้ทีมงานก็ไว้นี่แหละ เดี๋ยวสิมาเฮ็ดกินอยู่นี่แหละ เพราะว่าถ้าอ้ายลงพุ้นก็สิให้อ้ายไปเฮ็ดอยู่ไส โดย เนาะลุงเนาะ แม่น นี่เนาะ เออ ไว้นี่แหละ เฮ็ดสู่กันกินนี่แหละ โดย บ่ยากดอกนี่ หน่อแน่นี่ ถ้าว่าเมืออยู่ทางบ้านนั่นใครแน่เนาะลุงเนาะ โดย ก็ว่านี่นะ คือถ้าพอแล้ววันหนึ่งน่ะ แต่ว่าลุงน่ะ ลุงว่าเผาน่ะแซ่บกว่า หอมกว่า แม่นบ่ กินสดก็ได้ แต่ว่าถึงว่าให้เผาน่ะมันสิแซ่บกว่า หอม จ้ำแจ่ว หรือว่านึ่งก็ได้นะพ่อเนาะ พอดีแล้วซั่น แกง เจ้าว่าบ่เคยกินจักเทื่อบ่นี่ ตาหัวใหญ่นี่ เออ เดี๋ยวเฮ็ดกินพร้อม เฮ็ดกินนำกัน เฮ็ดกินพร้อมกันนี่แหละ แต่ว่าหาคนปอกแล้วมันสิปอกยากอยู่ได้นี่ เออ แม่น ยากคือปอก อ่ะ บ่ยากบ่พ่อ เออ ใครอยู่ ฉันมือขมังอยู่นี่นี่ แต่บ่ยากไอ้พ่อน่ะ พ่อเคยปอกตลอด เคยเฮ็ด เออ คักๆๆ ฉันก็ว่านั่นน่ะ บ่าวบุญคงละมาจักโมงอะ ยังบ่ฮู้อยู่ ว่าได้ไก่ใช้ดูหลายโตแต่ว่า ได้กินแล้วซะบ่เว้าเนาะ เอ้ย อยากไป บ่ว่าบ่เป็นอย่างใดอยากไป อยากไปนำเอื้อย อยากไปนำเอื้อย แล้วกันบาดเนี่ยเจ้า อยากไปนำเอื้อยแล้วบ่ปากบ่เว้าอยากสิเว้าลาบัดยันไห้บัดยันไห้ ใส่ตู้เย็นเด้อ เอาแช่ไว้เด้อ แช่ไว้เด้อ เว้าลาบัดสิไห้ต่อมานี่ สิไปกันบ่มาบ่ไปนะ โดย ไปกะยาวเป็นหยังดอกเนาะ ค่อยค่ำลงแลงแล้วพี่น้อง แต่จริงมันก็ยังบ่ทันได้ว่าค่ำแฮงปานใดดอก เพราะว่ามันมืด ครึ้มฟ้าครึ้มฝนนำแน่ เพราะว่าฝนตกหนึ่งนี่พี่น้องเอ้ย นำลงว่าซั่น ป๊าด บ่แม่นของข้อย สี่หัวว่าซั่น สี่หน่อ มีแต่ว่านี่แหละ เก็บไว้นี่เด้อ ใครอยู่ดอก ประตูเราปอกเป็นอยู่ แต่ว่าคนปอกบ่เป็นนี่ก็ยากคือกันได๋ แกงคือสิแซ่บแท้ แซ่บหลายๆ เอ้ย บ่เคยกิน ใส่กับหนังอันงัวนั่น แล้วก็หรือว่ามีกระดูกหมกกระดูกหมูบ่นี่ โอ้ย แซ่บ คือหน่อไม้นี่ล่ะ แม่น ลองเบิ่ง บ่เคยกินนั่น เดี๋ยวสิว่า เออ คักอยู่เนาะอ้ายเนาะ ว่าได้หา เนี่ยเจ้า มีแต่ว่านี่ละ เอาไว้นี่ละ ทั้งเอื้อยเรามาฝากให้ทั้งทีมงานก็แม่นฝากไว้นี่แหละ สู่กันกินนี่แหละ หมู่คู่มาก็แม่นแวะนี่ก็กิน สู่กันกินนี่แหละ ให้กินนำกันเบิดทุกคน จังแซ่บจังนัวเนาะ ไปซั่น โอเคซั่นล่ะ เดี๋ยวมีแต่ว่าพุ้นละ มื้ออื่นจังว่ากันใหม่เนาะ ก็มารับเป็นที่เรียบร้อยแล้วเนาะ ทางเอื้อยเพิ่นก็ได้พี่น้องเอ้ย ไปบัดนี้อ้ายกลับก่อนเด้อบัดนี้เด้อ อยู่ดีมีแฮงล่ะ โดย ปู๊ เป็ดนี่เนาะลุงเนาะ คักอีหลีนี่ ทีมงานได้นี่นะ ฮะ เรียกไปถ่ายทีมงาน แม่นบ่ เอ้า เออ บ่แม่นสิไปไส คันว่าทีมงานว่าสิขึ้นมาทางนี้เนี่ยเรียบร้อยแล้ว อันว่าอันถอนขนเรียบร้อยแล้ว บ่ได้บอกได้สั่งหยัง แต่บ่กินนำก็ย่านเครียด เออ ต้องได้กินได้ก็เพิ่นว่าอันชูกินแหละ พี่น้อง นี่ละ พวกบล็อก พวกหยังเนาะ ยังเหลืออยู่ประมาณนี้ โดย ฝากให้บ่าวบุญเลย ตัวนี้บ่ล่ะ โอเค ย้านเพิ่นบ่เข้าอยู่ โอเคล่ะ โอเค มีแต่ถ้าจัดสรรมาให้ โอ้ย ทางเอื้อยเราก็มีน้ำจิตน้ำใจซื้อเสื้อให้ทั้งบ่าวบุญบ้านป่าเนาะ ทางเอื้อยเราว่าลืม เราว่าโทรมาทางบ่าวตูนแหละ บ่าวบุญบ่มี จะบอกบ่าวตูนว่าซั่น บ่มีนะเอื้อยว่า ทางบ่าวตูนก็บอกเอื้อยเรานี่แหละ โอเค เดี๋ยวเอื้อยสิจัดแจงมาให้ว่าซั่นเนาะ เอา ก็ขอบอกขอบใจทางเอื้อยใหญ่ใจดีหลายๆ เนาะ ที่มีน้ำจิตน้ำใจซอย หรือว่าซื้อของฝากของต้อนมาฝากทางทีมงานเนาะ แต่ละผู้แต่ละคนพี่น้องเอ้ย ขอให้เอื้อยอยู่ดีมีแฮงเด้อ อย่าเจ็บอย่าจน ร่ำๆ รวยๆ เรื่อยเด้อ ตลอดปีและตลอดไป สาธุเด้อเนาะ ไปพี่น้อง จบคลิปก่อนบาดนี้ อยู่ดีมีแฮงเบิดสู่ผู้สู่คน ขอบบุญขอบคุณหลายๆ FC ที่ติดตามรับชมคลิปเนาะ สำหรับคลิปนี้ไปก่อนพี่น้อง สำบายดีเด้อพี่น้องเด้อ แอ่งน้ำนั่นนี่นี่ห้วย ถ้าว่าอยู่ทางบ้านนี่แม่นอึ่งเอาแหล้วพี่น้อง บ่จักอึ่ง บ่จักกบจักเขียดแล้วนี่ ฝนดีดีทางพี้ ป้า แต่อยู่ทางบ้านบ่ฮู้ว่าสิตกบ่หรือว่าจั่งใดเนาะพี่น้องเนาะ ไปพุ้น เบิ่งนี่ บ่าวตูนสิสลับกล้อง สินำลงอีกแหละ ไปแล้วพี่น้อง บ๊ายบายเด้อ